ตอนนี้ก็ว่าอีเตยสองมุมยาอับไปดูตัดวาสุริมาขณะงาบาเนี่ยเพื่อสีทาโนยาลาพิษขณะงาบาเยสุเวโกดานีลุริเยเทมเยยะตัดวาลุขอนิจจาจินาพิษแต่แกตัดดาโลกายีตะคูโลกโชงพี่รอจิไล่ไปဆိုလို့ရှင်ခန္ဓာ5ပါးရှိတဲ့တတ္တဝါရှိတယ်ခန္ဓာ2ပါးရဲ့သာရှိတဲ့တတ္တဝါရှိတယ်ခန္ဓာ4ပါးရှိတဲ့တတ္တဝါရှိတယ်လို့ခန္ဓာမဲ့တတ္တဝါဆိုတာတော့မရှိဘူးပေါ့မှန်ပါပါတယ်အဲ့လို32ပုံကိုကြည့်လိုက်မယ်ဆိုရင်ခန္ဓာ2ပါးရဲ့သာရှိတယ်ဆိုတာရူပခန္ဓာရုပ်တစ်မျိုးတည်းတင်ရှိတဲ့အတ္တညတ္အတ္တညတ္တတ္တပညာမဲ့တတ္တဝါဆိုတာသူကတော့အမဒမအစင်မြင့်တဲ့ဗြမာကြီးပါပဲသို့တော့အစင်မြင့်တဲ့ဗြမာကြီးဖြစ်တော်လည်းပဲသူ့မှာအသိဉာဏ်ဆိုတာအဲ့ဒီဘဝမှာလုံးဝမရနိုင်ဘူးဘာဖြစ်လို့တော့ဆိုတော့သူကအသိစိတ်လုံးဝမရှိသည့်အတွက်ကြောင့်ဉာဏ်ဆိုတာဟာအသိစိတ်နဲ့တွဲပြီးတော့လာတဲ့အရာဖြစ်တယ်ရုပ်သက်သက်သာရှိတဲ့တတ္တဝါဖြစ်လို့အသိဉာဏ်မရှိတဲ့ဘဝကြီးတစ်ခုအချိန်ဖြုံးပြီးတော့နေရတယ်လို့ပဲသူ့အဖို့မှာဘာမှအကျိုးမရှိဘူးပေါ့ရုပ်သက်သက်နဲ့ဖြစ်ရတဲ့ပြမသို့တော့ရုပ်သက်သက်ဖြစ်ရတယ်ဆိုတော့သူ့ရဲ့လွဲမှားတဲ့အယူဆကြောင့်ရုပ်သက်သက်ပဲသူ့တဏ္ဍာမှာကဘာ900ဆိုတာနေရမှာမဟုတ်ပဲကဘာ900ကာလပတ်လုံးပြမပြေမှာအချိန်ဖြုံးပြီးတော့တည်တဲ့အခါကျတော့လည်းဘာမှစိတ်မချရဘူးပေါ်လာတဲ့အမှတ်တင်ညာအားလျော်စွာဆိုတော့သူဟာတဏှာထဲမှာပြန်ပြီးတော့လေရတယ်တဏှာကဆုံးသက်ဖို့သူ့မှာအတိညာမပါဘူးပေါ့မှန်ပါပါဘုရားနောက်ခန္ဓာ၄ပါးရှိတဲ့တတ္တဝါဆိုတာယုံမရှိဘူးယုံမရှိသည့်အတွက်ကြောင့်သူ့အတွက်ကလည်းပဲဟိုအရိယာပုဂ္ဂိုလ်ဆိုလို့ရှိရင်တော့ဆက်လက်ပြီးတော့နန္တရားဆိုတာအတိညာထဲမှာနန္တရားရှိသည့်အတွက်ကြောင့်သူ့မှာအတိညာရှိနိုင်အတိညာရှိသည့်အတွက်ကြောင့်အရိယာပုဂ္ဂိုလ်ဖြစ်လို့ရှိရင်ဒီအသိဉာဏ်တွေကတဖြည်းဖြည်းတိုးတက်တိုးတက်သွားပြီးတော့နောက်ဆုံးမှဘဝကိုအဆုံးသတ်လို့ရတယ်ပေါ့သို့တော့ပုရုဇဉ်ဆိုလို့ရှိရင်တော့တရားဓမ္မကြားနာဖို့နားဆိုတာရှိမှတရားမနာရရင်ဒီအသိဉာဏ်ဆိုတာမပေါ်ဘူးမပေါ်သည့်အတွက်ကြောင့်အသိဉာဏ်မရနိုင်ဘူးမရနိုင်လို့ပုရုဇဉ်ဘဝနဲ့အဲ့ဒီလိုခန္ဓာ၄ပါးသာရှိတဲ့အရူပဘုံမျိုးသွားဖြစ်ပြန်လို့ရှိရင်လည်းပဲတက်တက်အချိန်ဖြုံးပြီးတော့နောက်ဆုံးမှဒီဘက်ပြန်လှည့်လာတဲ့အနေအထားမျိုးပဲရှိတယ်လို့ပြောရအေးခန္ဓာ၅ပါးရှိတဲ့တတ္တဝါတွေကတော့လူသားတွေပါဝင်ဗြဟ္မာအချုပ်ရူပဘုံကဗြဟ္မာတွေတို့နတ်တွေတို့ရေတိရစ္ဆာန်ပြိတ္တာသူရကယ်လို့ဆိုတဲ့အပေလေးဘုံသားတွေကတော့ခန္ဓာ၅ပါးရှိကြတယ်ပေါ့ဒါကြောင့်မို့ဒီခန္ဓာရှိတဲ့တတ္တဝါတွေအားလုံးဟာဒီခန္ဓာတွေနဲ့ပတ်သက်လာလို့ရှင်ခန္ဓာဟာတူတူပဲဘုရားရဲ့ခန္ဓာပဲဖြစ်ဖြစ်၃ညဘာမှမရှိဘူးဒါကြောင့်မို့လို့ကဘာကြီးတစ်ခုလုံးကြည့်လိုက်မယ်ဆိုရင်၃ညကဘာကြီးပဲသင်္ခါရတရားတွေမှန်သမျှဟာဘာမှမရှိတဲ့ဘာမှမရှိဘူးဆိုတဲ့မှာအနစ်တာရဘာတစ်ခုမှမရှိတာအတ္တလို့ပြောစရာလည်းတစ်ခုမရှိဘူးအတ္တပိုင်ဆိုင်တဲ့ပစ္စည်းလို့ပြောစရာလည်းတစ်ခုမရှိဘူးခိုင်မာတဲ့သဘာဝတွေမရှိသည့်အတွက်ကြောင့်လည်းခိုင်မာတဲ့သဘာဝတွေကစိတ်တုံးနေတယ်တည်မြဲတဲ့သဘာဝတွေမရှိသည့်အတွက်ကြောင့်တည်မြဲတဲ့သဘာဝတွေကလည်းစိတ်တုံးနေတယ်မပြောင်းလဲတဲ့သဘောတွေကမရှိသည့်အတွက်ကြောင့်မပြောင်းလဲတဲ့သဘောတွေကလည်းစိတ်တုံးနေတယ်လို့အသိဉာဏ်မရှိတဲ့လူကိုငတုံးလို့ခေါ်ကြသလိုပဲဟုတ်လားအသိဉာဏ်စိတ်သုံးနေလို့ရှိရင်လူတွေကဖို့တုံညလို့ပြောကြတာပဲလေအဲ့တော့လူတွေဒီမှာတန်ဖိုးရှိတဲ့အရာတွေခန္ဓာကိုယ်ထဲမှာဘာမှမရှိတဲ့အတွက်ကြောင့်အဲ့ဒီမရှိတဲ့ရှုထောင့်တွေအမျိုးမျိုးနဲ့ခန္ဓာကိုယ်သုံးသပ်ဆင်ញင်နိုင်ဖို့ဆိုပြီးတော့ဝိသုဒ္ဓိဘက်မှာသင်္ခါရုဘက်ကညာအခန်းမှာဒီတုံညကထာဆိုတာလေးပါလာတယ်ဟုတ်ပါပါအဲ့တော့တုံညနဲ့ပတ်သက်ပြီးတော့ဟောပြောတာနောက်ပဋိသင်္မိတာမဲ့မှာလည်းပဲတုံညကထာဆိုတာရှိသေးတယ်အဲ့ဒီတုံညကထာကိုတော့ဘုန်းကြီးတို့အခုဒီထဲမှာထည့်ပြီးတော့မဟောပါဘူးဒီမှာတုံညကထာဒီထဲမှာလည်းအတွင်းဝင်သင်းသလောက်ဝင်သွားပြီပေါ့အခုဟောနေတာကတုံညကဘာရဲ့တရားဆောင်မှုများဆိုတာအဓိကဝိသုဒ္ဓိမဲ့ကိုကြည့်ပြီးတော့ဟောတဲ့တရားဖြစ်ပါတယ်မှန်ပါပါ
เออตัวย่าลูกสุดเลยสกาฮะย่าสาวยาดีกินกูรำย่าตัวเมื่อตัวดันนักวิชีเลยสุลาตัวยันดาตัวเนี่ยมหาตัวยันดาตัวสุบีรมิสิวานิเกมาตัวยันดาเนี่ยปัตเตวีรย่าสาวยานักขุหอที่ตัวย่าตาสุดเลยตัวย่าเนี่ยตัวโบเนปัตเตวีรขอทาร์เนตัวดันเนี่ยแต่แม้ลิ้นเนี่ยบีรที่ตันยาก็ยิ่งเวบีตันยามาตัวดามุขนาไอรันน่าดัลลุสุเรติเตงการาดิอาริบอมาตัวดามูชอชาบีโรมันมีอาลุยาสอบยาเยตุญญาเยตบอชินชาวหัวจางเอราพิธีตุญญาสุราวิปัตนาชิวามะลักขณาตุมิโอเรเมตุญญาสุเรตบอว่าบาเนตเซนองโซอนัตตาเนตเซนเนบอเออเนสารุดุขารุชิตลุอนัตตาแต่เจ้าหุลุอนัตตามีมูสุราพยาพุ่มมาอนัตตากุมีไหนเนอันนี้สารุทุกข์หารุก็มีนัยยะดีเลยก็พระวิเรศุตานาบามาที่อันเช่นบีก็ตบท่านเช่นเอาเนปุกุจิริยาเลยดูเลยอันนี้สารเนทุกข์หารุหัวระจาเลยมีเอวสุราพิโอเรตัวพระวิเรศุดีอารักาสุเรศยาจีโรตุเนตาสุเรศยาจีโรมุกัปเปขาสุเรศยาจีมุกัปเปขาสุอาตชามภูเตมิเมนาบวากันเนปีก็ตอนแรกยาวองตัวบีตอนแรกมาดูว่าแต่ยาเจนน่ะเด็กเสียจีพี่ตัวนั้นกูยาดีเสียจีพี่ตัวนั้นดูมุกับไปขาลูกขอนะเว้ยเออที่ลูกตอนแรกทบบีเหรอแต่ยาดูเตรียมยาดีกูจริงจังเจอกูอัดหูลูกแต่ไม่ทันจริงจังเอาเนี่ยเสียจีดีตัวเราหัวเราเตรียมอะไรสิเลยมาเรื่องหัวเราเราสู้ตัวดีกามาแต่เมื่อไรเราบอกกูตัวดีมันมีอะไรตัวกูตีภาษาพิโรจน์นั่นที่สัตว์ตาอามรณะมุ่ยลาบีโรมาดีเรลุสมชิวูเรที่สังฆาสาพิโรมุ่ยลาบีเรนเอามาดีเรลุสรามชิวูเรมันดายาบุตรปะเมื่อเบิกิสาเบิกิบีอดีญานติยองลวะกัตตาปะกุตละกุตุสราลวะสรีตาปะจามาสรียะมยดอเจนสราเจียเมตุที่สังฆาลีเรตุขึ้นมาหอกันเลยป๋อเออนั่นที่สาระตาอามรณะมุ่ยลาบีเรนเอามาได้เรื่องชีวุสุเรอเนียสาวุรุตุรุเช่นเช่นยี่หอบยานในเนป๋อตีเรศุเรกะมรณะทุกข์สุราชีเรศุราโอเลเช่นเช่นยับยับหอทาราพิเดแต่เจ้าตัวโตตุรุมาอนัตตาสุที่ตัวเนี้ยเดบโอกองน้ำเลยเก็บป๋อยาสาวยาเลเทพยาเป็นเนี่ยขามาที่ตัวเนี้ยสุราโอกองหอในเนป๋อเอ้ยแล้วจะบอกว่าตัวนี้สุดเลยที่สกัลโลห์ฮะยศวิทยาพูดในข้ามาที่นั่นแหละก็น่าอุศิมจาร์เลยข้ามาที่ตัวนี้ตัวโอ้ก็งมีเนี่ยพยานเนี่ยคิดยังพูดเนี่ยพยานเนี่ยคิดยังปวดท้องหนาเลยแต่ที่เสียใจเลยสุดเลยแต่ว่าเรื่องมันเนี่ยฮะอาจจะสุดสิ้นเลยอยู่ซะจ้าละเว้ยเอริอาจจะสุราชีเดลุยูซาบีโรมาเมียเรมาเมียกูดีนักกูมาดูนี่เด็ดบัวรารีชินิจาร์บ่อาลงอาจจะอุลเลขันจาราจีเบเอริอาจจะเมียเรมาเมียกูสุราจาร์เอาเกลือจาร์บ่เดชัวเมียเรลุบยอเรเดชัวมาเมียกูลุบยอเรพอเดชัวเดชัวเมียเดชัวมาเมียลุบยอเรลุเลชีเรเมียเรเลมาหูมาเมียกูเลมาหูลุกวารุตมารีเลชีเดเรเนาะขวารุตมาเราเนี่ยไรสิเด็กบอกซีอูบอกใช่เนี่ยสิหัวไปก็ตายหัวไปคงชาไม่ดีไปก็ตายดีไปคงชาไม่สิลูกนิวบอกเนาะแค่เดียวตาตาไม่ชิวหัวไปดีไปไม่ชิวชาหนีวาระลูกขวารบอกอะไรเออเรื่องที่ตัวเนี้ยสุดเลยตัวเดียวฮะเนี่ยสุดเลยป่วยมาคนไหนนะมุที่ตัวเนี้ยสุดละฮะอันนั้นเนี่ยตั้งใจเนี่ยลูกอันนั้นเนี่ยตั้งใจอยู่อันนั้นได้ยังแล้วก็น่าเชื่อชาพิจารณ์เลยที่ลูกเจ้าก็มีประมาณนี้เองอ่ะชุดเท่านักขึ้นอันนี้ตัวเนี้ยพิบงชุดเท่าเลี้ยงขึ้นอันนี้ตัวเนี้ยพิบงชุดเท่าชอบขึ้นอันนี้ตัวเนี้ยพิบงชิบขึ้นอันนี้ตัวเนี้ยพิบงสุดละอันนี้ที่เขาเบี้ยวเก็บไปปอนเนาะเออที่ชุดเท่าเสกขึ้นอันนี้เบี้ยวตัวเนี้ยพิบงพออีกเรื่องหนึ่งมาตาใจอ่ะเออริมายกเดียยกรูปขันนาวิรณะขันนาติญญาขันนาติงหาระขันนาวิญญาณขันนาที่ขันนังอาบาร์เอกะ
ชอบเพียบเพียบวิญญาณเพียบเพียบติญญาเพียบเพียบติงการาเพียบเพียบวิญญาณเพียบเพียบตัดวารีดีสาวทาร์เรตัดวารีตานามาชีเรดีขนาดงาบาหาเรพลูมีอะไรดีขนาดงาบาวิบัตินาชูเรขมาหนึ่งประเดี๋ยวริจาริจาสุราพามาเมชีเรโออันนี้ตาระมาเกินนี่เดียร์อยากได้คุยเรื่องไรจ้าสุราเกินเนี่ยสุราเดี๋ยวไปรู้จักนะอันนี้ตาระป่าวเวนเชนไม่ใช่อันนี้ตาระก็ลงเกินเชนนี่เดียร์อยากได้คุยเรื่องลูกทีมีอะไรอยากลงว่าไม่ใช่ดีกว่าจ้าอ๋อเชื่อไปพี่พี่วิญญาณไปพี่พี่ติญญาไปพี่พี่ติงการาไปพี่พี่วิญญาณไปพี่พี่แต่แกก็ไรจ้าอัตตาสุราจะบอกว่าเลยเกินนี่เลยอัตตนิยะอัตตาเยปัญไสเนสุเรตบวาละเกณฑ์นี่เลยเมเรสุเรตบวาละเกณฑ์นี่เลยฉันนาเรสุเรตบวาละเกณฑ์นี่เลยลุลุยาเรสุเรตบวานี่ก็เลยกงเกณฑ์เนี่ยบามะอะคุลุပြောတဲ့อนิตาระဆိုတာတခုမှရှားမရဘူးလို့ဒီလိုစဉ်းကျင်စဉ်းစားတဲ့ဝိပဿနာဉာဏ်မျိုးဟာဒါဖြစ်ပေါ်လာနိုင်တယ်လို့သူတို့ပြောတာเนาะအဲ့ဒီလိုရှုတောင်းတခုကနေပြီးတော့ရုပ်ကိုရှုလို့ရရိတတော်ပတ္တိရူပံရိတတော်ပတ္တိရုပ်တရားကိုဒီအတ္တတာရအနှစ်မှခင်းနေတဲ့သဘောတရားအဖြစ်ရှုမြင်လာတယ်ရေမြုပ်ဆိုင်ကြီးကိုကြည့်လိုက်တဲ့အခါမှာအဲ့ဒီရေမြုပ်ဆိုင်ကြီးကိုရှာပြီးတော့ကြည့်လိုက်တဲ့အခါမှာရေမြုပ်ဆိုင်ထဲမှာမာရာဆိုတာလည်းတခုမှမရှိဘူးအနှစ်တာရဆိုတာလည်းတခုမှမရှိဘူးတက်စည်းလိုက်ရင်မြုပ်ထွက်သွားမှာပဲဘာမှရှိမှာမဟုတ်လက်နဲ့ကောက်ပြီးတော့ခြေလိုက်ရင်လည်းခြေမွတော့မှာပဲဘာမှမရှိဘူးအဲ့ဒီရေမြုပ်ဆိုင်ကြီးထဲမှာဘာမှမရှိတဲ့ဒီအနှစ်သာရကကင်းနေတယ်လို့ပဲရုပ်ခန္ဓာကိုယ်ကြီးကလည်းအနှစ်သာရကကင်းနေတယ်လို့ဒီလိုဝိပဿနာဉာဏ်နဲ့ရှုမြင်နိုင်တာဟာဒါတုံညသဘောတစ်ခုရှုမြင်ခြင်းပဲမှန်ပါပါဘုရားရိတ္တဆိုတဲ့အဓိပ္ပာယ်နဲ့ရှုတာဟောနောက်တစ်ခုကသူနဲ့ဆင်ဆင်တူတဲ့စကလုံးကိုသုံးပြဒါစကလုံးတွေတူတာကိုဘာလို့သုံးရတယ်လဲလို့ဆိုလို့ရှိရင်တယောက်နဲ့တယောက်အဓိပ္ပာယ်နားလည်တာချင်းမတူသည့်အတွက်ကြောင့်စကလုံးကိုဒီပရိယေနဲ့သုံးပြီးတော့မြတ်စွာဘုရားဟောရတရားဟောတဲ့အခါဒီလူဒီစကလုံးသုံးမှနားလည်တယ်ဟိုလူကျတော့ဟိုစကလုံးသုံးမှနားလည်တယ်ပေါ့အဲ့ဒီနားလည်မှုဆိုတာကိုကြည့်ပြီးတော့ဒီလိုသုံးတာဟုတ်ဗမာပြည်မှာတော့မဟုတ်ပဲစကလုံးဆိုတာမျိုးရှိတယ်လေအဲသူ့ရဲ့နဲ့သူသုံးวะသူကစကလုံးဆိုတာနားလေတယ်စကလုံးကိုမှားပြီးတော့သုံးလို့ရှိရင်လည်းရည်စရာဖြစ်သေးတယ်အဲ့ဒါကြောင့်မလို့သူ့ရဲ့နဲ့သူ့ဆက်နဲ့ kait အောင်လို့ဆိုပြီးတော့ဒီစကလုံးဆိုတာအတိတ်ပဲတူပေမဲ့လို့တစ်ခါတခါထပ်ပြီးတော့ပြောရတဲ့ဟာမျိုးလေးတွေရှိတယ်ပေါ့မှန်ပါပါဗျာထပ်ပြီးတော့ပြောရတာမျိုးရှိတယ်နားလည်မှုတွေမတူဘူးဥပမာပဲအမေရိကန်မှာတယောက်နဲ့တယောက်ဆုံတွေ့တယ်ဆိုရင် conference လို့ပြောတယ်ဒီမှာ conference ဆိုလို့ရှိရင်အကြီးအကျယ်ကြီးဆွေးနွေးပွဲကြီးကိုအစည်းအဝေးကြီးလုံးဝ conference လို့ခေါ်တာအမေရိကန်ဆို conference ဆိုတာတယောက်နဲ့တယောက်ဆုံတွေ့တာလည်းခေါ်တယ်တာမျိုးပြောတာပေါ့နော်ဒါဥပမာတနိုင်ငံနဲ့တနိုင်ငံမှာလည်းဒီစကလုံးသုံးလေးတွေကမတူတတ်တာလေးတွေရှိတယ်ပေါ့အေးအရတ္ထတာလိုက်ပြီးတော့မြန်မာပြည်မှာလည်းမတူတာရှိသေးတယ်လက်နည်းကိုပူကယ်လို့ခေါ်တဲ့အရာကရှိသေးတယ်မပူအောင်သူကကယ်တင်ပေးတာပေါ့လေပူကယ်တဲ့နော်အဲ့တော့မျိုးစုံပဲခေါ်ကြတာလေအဲ့တော့ပူကယ်လို့ပြောမှနားလည်တဲ့လူလက်နီးလို့ပြောမှနားလည်တာဒီလိုရှိတာပေါ့အဲ့တော့အခုဒီမှာလဲရိတ္တလို့ဆိုတာကိုနားလည်လို့ရှင်ဩဘာမှမရှိတဲ့ကင်းနေတဲ့လွတ်ကင်းနေတဲ့အရာကြီးတစ်ခုပဲအတ္တတာရအနှစ်ကလွတ်ကင်းနေနောက်တစ်ခုကျတော့တုဆတော်ပတ္တတိတုဆဆိုတာအချီးနီးပဲအချီးနီးအချင်းကြီးဆိုတာဝင်ကြည့်လိုက်လို့ရှိရင်ဘာဆိုဘာမှမရှိတာအရေးချင်းမရှိတဲ့လူကိုလည်းတုတ်ဆလို့ခေါ်တာပဲလေဟုတ်ပါပါဘုရားဟာဒီလူကတော့အခောင်းပဲဘာမှမရှိဘူးချက်စုပင်ကြည့်လိုက်မယ်ဆိုရင်အထဲထဲမှာအနှစ်မရှိတော့အခောင်းဆိုပြောကြတာပဲကျူပင်ကြည့်လိုက်လည်းအတွင်းထဲမှာအခောင်းပဲရှိတယ်ဆိုတာအဲ့ဒါမျိုးတုတ်ဆလို့ခေါ်တာဘာမှမရှိဘူးဆိုရင်တုတ်ဆလို့ခေါ်တာပဲဟုတ်ပါပါဘုရားအဲ့တော့ဒီမှာလည်းပဲရုပ်တရားကိုတရားပြီးတော့ကြည့်လိုက်မယ်အနှစ်သာရကိုရှာကြည့်မယ်မြဲတဲ့အရာများရုပ်ထဲမှာရုပ်28ပါးထဲမှာအပြင်ရောအတွင်ရောသူ့ထဲမှာ
มีอะไรอย่างนี้เนี่ยตะคุ้มยังสิมาใครมาอะไรอย่างนี้เนี่ยตะคุ้มยังสิมาไม่เป็นไม่สิเป็นเนี่ยดีนี่เลยอย่างนี้เนี่ยสิมาลูกส่วนที่ไรเนี่ยข้าจะมาไม่สิเอร่าดีไม่สิลูกดูซะเขาหนีไปมาไม่สิชินีอยู่ที่ลูกย่อละเลยเอร่าอยู่ที่อากูดูซะลูกเลยสูงเลยเลยนั่นก็ว่าจะรูปันตัวนี้ตัวปัตติตัวนี้สุราประมาณนั้นเลยนี่เลยประมาณมาเลเวตัวนี้สุราวาลงนี่เป็นดิเองเลยมาเลเวว่าลงนี่เป็นแต่เดี๋ยวโอรูปัจฉิมภะพอเนาะศีรุลุเลยพัจจะเลยป่ะยังนึกว่ามีมาบีดูดีกว่าสิตรงอ่ะอเมริกันตัดแต่ยังมาบีมามหาเมตตาเดี๋ยวมันพาร์เลยไอ้ที่ใจนั้นเป็น101101สุรา101เป็นป่ะแล้วพระมุนีอะไรมีมีเว้ยอากูคนนี้รู้เรียนยันเนี่ยลาเร่ข้าจารย์ที่เรียนยันเยอะที่ flight number สี่เลย flight number สี่เลยแต่ข้าราชการสี่เลย flight กับบาร์โรโซ zero zero nine หรือสี่ลาเร่ข้าจารย์ไอ้เรียนมูรันเนี่ยบาร์คอร์โรโซ zz nine เนี่ยตัวอะไรคอร์โรโซชอบวิโร zz nine เนี่ยบาร์ zz nine เนี่ยเลยสุดอ่ะ zero zero nine หรือ zz nine เนี่ยอ๋อน่าเล่นตัวข้อจาระบ่เนาะเราบาหมาไม่ชิบูรู้สึกได้ไหมศีรู้สึกบาหมาไม่ชิบูเราตรงนี้สึกดาวเดียวบาหมาไม่ชิสิตรงนี้เลยประมาณกามาตรงนี้เลยสิตรงนี้เลยใจสิตรงนี้เลยบาหมาไม่ชิบูบาหมาไม่ชิบูสึกคนนั้นเย็นเลยตัวบริเทมาไม่ชิบูฉันนั้นเลยตัวบริเทมาไม่ชิบูใครมาเลยตัวบริบาหมาไม่ชิบูดูกูยกกูที่อดีตเนี่ยเนี่ยสิ่งนี้ต้องได้จี้อ่ะจี้เลยมีสิ่งอยู่จี้เนี่ยสิเรามาใครเนี่ยยังสิ่งละเบรมามาเจอสิบูเบรมามาหมู่มู่สุรามยังสิ่งละกูมีสิ่งเลยกูทีไรอาเมียรู้เช่นมันเนี่ยจีบอ่ะไอ้เท่าไหร่ถ้าว่าใครเนี่ยเรียกยามยังสิ่งละลูกเส้นเส้นน่าจีที่ยามจีบอ่ะเนี่ยเขาบอกว่าสเปนลีเวจีบอ่ะสเปนลีเอาใครนั่นละลูกสุรามจีบอ่ะเนาะตัวเนี่ยแต่งดาลีจะคู่รอดูสิมาบอกตัวตัวอะไรแต่งดาลีสิ่งละกูก็ที่เนี่ยนี่แหละอย่ามาดูเปียงเลยนี่แหละตัวนี้กูไม่มีนายหน้าเวชบางทีเราไม่มีนายรู้สึกที่กว่าจะชนะเจ้ากูบางทีไม่มีนายรู้สึกก็ปีเดียทัดทันล้านนี่ละก็ปีเดียพระมารอตัวเราเล็กเก่าเนี่ยไม่ดูสักการเก่าเนี่ยข้าจะรอเนาะแต่ก็ปีมันไม่ดีกูอ่ะเสียดูเช่นแต่ข้าได้เลยไม่ดูสักการเก่าลุ้นก็ปีเนี่ยเสียคุ้มยังพิจารณาดีเออเราเวลูมาจำมาเยอะไปเก่าหนิก็ปีนี้สิคุ้มไม่ยากที่อยู่เว็บใช่ไหมเออจำมาอยู่ยังลาบิสเองเนาะก็ปีอัตรอลีกุญญาตัวเนาะก็ปีอัตรอญญาตัวเลยนี่ทำอยู่ยากแต่จีลูนี่จำลาบิสโซลูชันเนี่ยก็ปีอัตรอกุญญาตัวไปจีลูโซลูราบอเออเป็นมาเราแบบยังไงเนี่ยจะบอกเลยมุกเออเราจะบอกลูจีลูอันนี้ดาราไปงานจีไรไม่สนุกสิชาจีเนี่ยเล่าจีมาละนาจีมาละนักข่าวจีมาละเลียจีมาละกูจีมาละกูไม่จีเลยตุ้มยาจีบ่เนาะตุ้มยาจะปูมีนเลยอามาลีอู่ตัวอะไรท่าตุ้มยาจะมีกูอู่ราจะมีมูเนาะกูอู่ราจะมีมูเออตุ้มยาอู่ราจะได้เงินเอาไว้อามาลีอู่ตัวอะไรท่าไม่เบียวจะเลยตุ้มตุ้มเบียวอะไรข้ามจะหูเนี่ยเปียวรู้ใช่ไหมนี่เป็นตัวอะไรด่าอุซาไลด่าเนี่ยที่เราเปียวจ้ะกูกูเปียวแหละข้ามชาบูเนาะฮ่างาดออุซาตัววะลาลุมาเปียวตุ้มยาจ่ายเปียวอีอะไรเอาไปเลยเราจะมีนาโก้เนาะเออเราเออลุมีนจ้าอ๋อติเนี่ยเนี่ยมีนจ้าชิวดูอะไรบ่เออเราติเนี่ยเนี่ยชิไลรู้ใช่ไหมที่มาดูนี่เด้อตัวใครมาเด้อตัวนี่ดิที่มาเปียวเลยเด้อตัวนี่ที่ยกเท่ามาไม่ชิวโจทย์มาไม่ใช่เดี๋ยวเวรนาสเวคันซาจะทำมาแล้วไม่ใช่เวรนาปูมีอันนี้เลยนี่เปียสีละติญญาสุเรศมาได้เลยทำมาเลยโอ้มาติญญาเลยเปียกตัวเราไม่ยาวเนาะอะคู่เปียกคู่ไม่ทำอยู่ว่าสีดีละโอ้ติญญาสุระเลยใครเนี่ยละโอ้โหติงคาราสุเรศตุยดารีจันนารีลูจันนารีมุนดีดารีดารีอะไรเว้ยใครเนี่ยเลยทั้งหมดคู่มันไม่ใช่พอเราสู้ติใจสุเรศเวียนยาสุเชื่อเนี่ยตัวนี้ละเบรมามาใครมาวุเออรอดีตบริเดมานิตาราสุราชามยาลุตุญญาลุดิลุบยอระเนาะเออรีตุญญาตบริเดกู
ยวิรณะเดียร์เดียร์การาวิญญาณสุขานังอาบอมามาอดีญานเนสุสัยบีโรสุสันชาวเวจิเมสุโรชินทาริยาอันเนสุราชาด้วยมามอบูดาจามุรูปันตุญญาโดปัตติโยโกตุญญาโลชูเรวิรณะตุญญาโดปัตติวิรณะโอตุญญาโลชูเรติญญาตุญญาโดปัตติติญญาโอตุญญาโลชูเรติงคาริตุญญาโดปัตติติงคาระเรโกตุญญาโลชูเรวิญญาณังติงตุญญาโดปัตติวิญญาณโกตุญญาโลชูเรหรือมาเรดาเย่ตุสาเย่ตุญญาเย่ส่วนที่สกันลงนี่ดีฮะแต่คุณเนี่ยแต่คุณได้ไปตุนีเย่สนุริมาสตังนี่ดีพอได้ไปนี่นี่เนเน่ลีเวสกันลงไม่กวนตัววิโรได้ไปสินดูลีดีพอไอ้ที่ตุนยูเนี่ยเบียวปีเด็กค่ะนอกกับมาเบียวรู้สักที่ตัวนี้จีปีเด็กค่ะจ้ารูปันอนัตตาโตต้องปฏิบัติโยโกนันดาโลชูเรเตยัสสะบะยะติเกนกุรอมยะกะตะวะสัจจะฮ้อปี้เดนาวงาเยเมี่ยวมาปินสาวะกีรีโกฮ้อเรลิรูปันเบิกขุยอนัตตาซอมิฮ้อโยติฮาอัตตะมะฮ้อกูดิเมสสะเรติรีอยู่สะทาเรอัตตะซอเรคันเยเรอะยาดิมาบะชิฮูโกโลไดผิดเตอะยาตะคูมาบะชิฮูซอราโกชุฏองนะคูกะนี่ปี้โรฉีคายเนชุฏองตะคูกะบารองซอโลชิรูปินสาหิรันเบิกขวยอัตตะอาวิตายุติยาหาอัตตะဖြစ်မယ်ဆိုရင်เนี่ยစဉ်းစားရဲကိုယ့်ကိုစဉ်းစားသူတို့ပြောတဲ့อัตตะဖြစ်မယ်ဆိုရင်นาหิรันรูปันอาวารายะตวนติยาတဲ့ဒီยุติยาဟာတော့จะခေါင်းไก่ไล่ฐานတော့จะบาปิฐานတော့သူဟာသူလဲထိခိုက်နေတယ်သူများကိုလဲသူထိခိုက်အောင်လုပ်တယ်ဆိုတာရုပ်ဆိုတာသူကလဲပဲနှိပ်စက်เนาะခေါင်းရှိလို့ခေါင်းကလူနှိပ်ဆက်တယ်မျက်လုံးကနေမျက်လုံးကနေပြီးတော့နှိပ်ဆက်တယ်နှိပ်ဆက်တယ်လေအကောင်လုံးသူကဉာဏ်နဲ့ခန္ဓာတွေကိုရုပ်ခန္ဓာကနေပြီးရူပခန္ဓာကနေဉာဏ်နဲ့ခန္ဓာတွေနှိပ်ဆက်တာပဲမှန်ပါပါဘုရားအကောင်လုံးနှိပ်ဆက်တာအဲ့တော့သူကိုယ်တိုင်ကလည်းထိခိုက်တတ်တယ်ပျက်စီးတတ်တယ်ဖျားနာတတ်တယ်ဉာဏ်နဲ့ခန္ဓာတွေကိုလည်းပဲထိခိုက်စေတယ်ပျက်စီးစေတယ်နှိပ်ဆက်တယ်ဒါကြောင့်မို့อาบาระဆိုတာဖြာနာတယ်တော့မို့နှိပ်စက်တယ်ဆိုဒီအဓိပ္ပာယ်နဲ့เนาะမှန်ပါပါဘုရားအဲ့ဒါလို့ယုတ်တရားဟာအကယ်၍အတ္တဆိုလို့ရှိရင်ဘယ်လိုလုပ်ပြီးတော့ तू ကဒီနှိပ်စက်တတ်တဲ့သဘောဖြာနာတတ်တဲ့သဘောရှိမှာတော့တဲ့အတ္တမဟုတ်လို့နှိပ်စက်တတ်တဲ့သဘောဖြာနာတတ်တဲ့သဘောထိခိုက်တတ်တဲ့သဘောရှိတာပေါ့တဲ့ဒါကတစ်ခုရှုတော့ဟောနောက်တစ်ခုကလဗ္ဗေထာစာရူပေအေဝမေရူပံဟောတုအေဝမေရူပံမအဟောတိငါယုတ်ကလေးအကယ်၍သာအတ္တဆိုလို့ရှိရင်ကိုယ်စိတ်တိုင်းကဖြစ်စေနိုင်ရမှာပေါ့တဲ့ရုပ်ကိုယ်တိုင်းကအတ္တဆိုလို့ရှိရင်မြဲလို့ရှိရင်ငါယုတ်ကလေးကအမြဲတမ်းချောချောလှလှလေးဒီတိုင်းပဲနေရမယ်အကောင်းလွယ်မရှိသေးရဘူးလို့ကိုယ့်ရဲ့စိတ်ဆန္ဒအတိုင်းသူဟာလိုက်မှာပေါ့တဲ့အခုတော့ကိုယ့်ရဲ့စိတ်ဆန္ဒအတိုင်းမလိုက်တော့အဝတ္တဝတ္တနာကိုယ့်အလိုတိုင်းမဖြစ်ဘူးလေကိုယ့်အလိုတိုင်းဖြစ်စေနိုင်တဲ့အရာမဟုတ်ဘူးကိုယ်လူတိုင်းမဖြစ်ဘူးဆိုကြတဲ့ကကိုယ်နဲ့မပတ်သက်ဘူးသူဖြစ်ချင်တာဖြစ်နေတယ်ဆိုတဲ့အထိပ္ပယ်ပဲဟုတ်ပါပါဘုရားကိုယ်လူတိုင်းမဖြစ်ဘူးဆိုတာသူဖြစ်ချင်တဲ့အတိုင်းဖြစ်တာပဲလေအဲ့ဒါကိုတစ်ခါတည်းဟန်ကိုယ်အလိုလေးနဲ့ကြိုက်သွားရင်အော်ငါဖြစ်ချင်တဲ့အတိုင်းဖြစ်တာပါလားလို့လူကလက်မှတ်ထောင်သေးတယ်အထင်ကြီးရောက်သွားသေးတယ်ဟုတ်ပါပါအဲ့ဒါလို့အထင်ရောက်အောင်လည်းပဲတိုက်ဆိုင်မှုလေးတွေရှိတယ်လေဟုတ်ပါပါတိုက်ဆိုင်မှုရှိတယ်တိုက်ဆိုင်မှုရှိတဲ့အခါကျအော်ငါဖြစ်ချင်သလိုဖြစ်တယ်မှန်လေးကြည့်ပြီးနှုတ်သီးလေးခြုံကြည့်เนาะငါဖြစ်ခြင်းတဲ့အတိုင်းဖြစ်တယ်ဆိုလူကဟုတ်တယ်အဲတဖြည်းဖြည်းအိုးအိုးအိုးသွားလိုက်တာပြီးရောနောက်ဆုံးကျတော့ကိုဖြစ်ခြင်းတာဖြစ်လို့မရအောင်ပရမကတော့ဟုတ်နေသေးတာပရမဟုတ်နေတာတကယ်ကတော့ तू ဖြစ်ခြင်းတာကိုနဲ့ကိုဖြစ်ခြင်းတာကိုက်သွားတာကိုဖြစ်ခြင်းတာနဲ့ तू ဖြစ်ခြင်းတာနဲ့တိုက်ဆိုင်သွားတဲ့အခါမှာကိုအလိုလိုက်တယ်လို့အထင်မြင်လွဲသွားတာတကယ်ကတော့မဟုတ်ဘူးကိုဖြစ်ချင်တာနဲ့သူဖြစ်ချင်တာမကိုက်တော့ဘူးဆိုခိုင်းကြည့်အဲ့ဒီကြိုင်နော်မကိုက်တော့ဘူးဆိုတဲ့အချိန်ကျမှခိုင်းကြည့်အဲ့တော့သူ့သဘောကတမျိုးကိုယ်သဘောကတမျိုးအဲ့ဒီကျမှထောလောကန်လောက်ပါလားလို့ဆိုတာသိလားမဟုတ်ပါဘူးအဲ့ဒါကြောင့်မလို့မြတ်စွာဘုရားကဒီယုတ်တရားဟာအနတ္တပဲဝေဒနာနဲ့တူတူပဲငါအမြဲတမ်းပျော်ချင်တာပဲပျော်လို့ရစိတ်ညစ်တယ်မညစ်ချင်ဘူးရလားမရဘူးနော်တင်ညာမှတ်သားတယ်မှတ်တဲ့အတိုင်းသာဝရမြဲခြင်းနဲ့ရမလားမရဘူး။ဟောတွေးကောင်းကောင်းတွေးခြင်းနဲ့ဒီ
กูสิเยอันนี้ทารีกูจะบอกจ้าเลยแต่ดีใจนี่เช่นละนี่ลุยานะไม่อยากหูอันที่สิเนี่ยประเดี๋ยวไปทูดูไปกูทารีนี่นี่ลุยานะไม่อยากหูเด้อเออกูเยอลูสันดาสันคู่ว่ามาไล่กูใจสั่งตัวเรียกค่ะกูสันดาไล่เดี๋ยวที่ลุเทม่าเมียมาพิจารณาสิเด้อเด้อเออเราจะว่ารูปังอนัตตาโตปัตติกูรู้ได้บ้างมั้งแบบเช่นบาลาลุติลุวิบัตินันยันเนชุมยังยามเอเดถ้าเลวไปตุญญาตบวบชอบยังอัตตาสุเรที่กูรู้ได้เช่นเดียร์ที่เทมามชิวเรเออเราด่าเรื่องล่าสุดมึงก้าดิวน่าดูกูกะรูปังอนิจริยาโตโอชูลุมยังเนาะที่พี่ฮะก็ดูมีอะไรเนี่ยโอชุลุยาเจียมเลยที่ที่กูอยู่กูอ่ะโอชุลุมีอะน้องดูเรียกเช่นเนี่ยได้ดูที่จารีโอชุเดรุเองก็มีด้าสุริโอชุเดรุพระโอชุเดียะโอชุเดโอชุจาระบ่เขาดมละพระโอเทินทาระหรือว่าโอชุทาระเนี่ยที่รู้เยอะจ้าเสียมาละสมยาวูเลยกูขันากูจาระรู้ว่าโอชุลุมีอะเชื่อเดียวโอชุลุมียาวจะไม่เงี้ยเงี้ยลีที่ได้แม่นี่สามีไม่ชูสีเนี่ยตัวไม่ชูสีเนี่ยเนี่ยปองแต่ยาที่เอาที่ปองนั่นลีมาเปลี่ยนเนี่ยแม่ดูโอชุลุยาบล่ะยาบูว่ามาไว้ตัวละเอากันตัวดูเปล่าหนีได้ไหมกูไม่ได้เลยนะแล้วเอร่าจะบอกอันนี้ตัวเรียดกูพามาไปกูว่าไปใส่นาแต่กูว่าไม่ชูสูยาละแต่กูว่าไม่ชูเอริมัชชีเดตบอกว่าเส้นยันเส้นอะไรราวิปัตนันยันทำอยู่บ้างเอเดกูมาสู้ไปเนี่ยตบอกถามมุลุอันนั้นอาภิชูเดตบอกว่าน่ารักกว่ารูปังอากามะกาเรียโดปัตติอากามะกามะกาเรียจะกุลุชนะลุกุลุชนะลุสิเออแต่จีลาวิสุยตีไรเดไม่รีเจ้าหน้าตัวจะเนี่ยไม่ต้องให้นอบูเนาะถ้าเองถ้าแค่เดอด้วยมันว่าตัวลูกมียาบูเลยเงี้ยงว่าเราคู่ตัวจริงตัวลูกยาในลูดิลูเทน่าชีนี่ก้าวหนีด่าบูแต่แกเราคู่ยังจะโม่ไล่เลี้ยวระโม่บูตัวดูชีนี่ก้าวหนีลูคู่สันนันเนี่ยกันยิ้มมูลีเพี้ยนเลยนะเออเราสงสัยเราคู่ลูกชนะบ้ามันลูกมียาเราเลยอากรรมกาลีคู่ลูกชนะเลยคู่มันลูกมียาเลยอันนี้ท้าไปเลยยศุราเลยอากามะกาลิยะกุลุชนะลุลุมยาลุชินุลุลุยาเรตบอดเสมามะชิวสิทธิ์ตรงนี้เลยได้จะหมดตรงนี้ไปเลยทีนี้บอกว่าเนาะเวรณาทูดูเวติญญาทูดูเวติงคาราทูดูเววิญญาณทูดูเวอากามะกาลิยะโดกุลุชนะคู่มาลุลุมยาเรยาเรจิเวตุลุชนะพิจารณาไปกุศลนั้นใกล้เองงาลุทาลุเอาไม่ไหลทางกุศลนั้นเองมาใกล้เลยสิมันเลยยีบไอจารมาเนาะแต่แกเราอาศัยอะไรยีบมาไหมอากามาคาริยะโดลุสวะเอาหน้าดูคือกับอารมณ์สิอัลลัปนิยะโดเนี่ยถ้าเราไม่ดูด้วยอากามาคาริยะโดเนี่ยอัลลัปนิยะโดสวะกุลุจินะตะคุมาไม่ยากไหนกุลุจินะอันเนธาตะคุยานในเดตโพหะยุทธมามชิวเวรณามาแล้วมชิวติญญามาแล้วมชิวติขารามาแล้วมชิววิญญาณมาแล้วมชิวยันไหนเนี่ยกูกูสิสันอะไรพิชไหนเนี่ยอย่าดีเท่าไหร่คือว่ามาเบาเด็กดูพิชนะพิชมาไปยอกามาพิชเชมูสุลุเลมียาวูมาโอเชมูสุลุเลมียาวูมานาเชมูสุลุเลมียาวูมาดีเชมูสุลุเลมียาวูเด็กพิลุสุลุระเนาะเอริลุยันไหนเนี่ยอันนี้ทำมาชีลุยันไหนเนี่ยอันนี้ทารีสิกตรงนี้ลุตรงเนี้ยโยดีอะไรไปตรงเนี้ยไปเด็กเราเนาะคือว่าเราสู้อาวตาวัตกะตรงคนนั้นนั่นได้รู้มาเปลี่ยนได้วัตตาวัตตาสักุสิสันดาได้ไล่ป่ากุสิสันดากุลูได้ไล่ด่าเอออยู่ดีอาสุราวิรณาดินยาดิการาวิญญาสักขานาริยากุลูได้บรมมาพิบูแต่ยังว่ากุลูได้มาพิเดียยาลุชูเจหากุลูได้พิจในเนี่ยอันนี้ถ้าตะคุมามาพิบูเอราดิกาสิทธิ์ตรงนี้เนี่ยแต่ยังว่าที่เจ้าเดียหาตัวเนี้ยขณะกับว่าหาตัวเนี้ยลุทุกอย่างละเอาหน้ารู้กูว่าวันนี้ยูวิรณาเดียเดียการะขณะกูยี่ห้าแต่แกรู้ลุเรียกูเนสันนี่รู้กูลุเทนกูหาลุเทน
เนาะกูหาลูกเทนี่มีมีไปใส่เนี่ยกูเวกูหาเวลูกที่ลูกเทนี่ละมาหัวูเร่ปรากูเน่ลงว่ามาไปเนี่ยมาเนี่ยอุมาดูรู้สึกปราศจะเสียงเดียสันกูอ่ะรอที่กูรู้ลูกที่ลูกเอาไม่เพราะว่าเราดูว่าจะเสียงเอ็มแต่มาเสียงอะไรจะเสียงไหมกูเนี่ยมาดีเรื่องลูกเดียวกูเนี่ยมาดีเรื่องลูกเดียวกูกูเลยไม่รู้เพราะว่ามาเอาไม่เลยเนาะเออเราเลยว่าดีขนาดกูยี่ห์กูเนี่ยมาดีเรื่องจะเสียงเดียนี่เว้ยปราศลูกเสียงเปลี่ยนมาสตริงจ้าบอกสตริงจ้าสว่ากูจะเอาอะไรดูมาดูดูจะเอาอะไรกูมาดูขนาดกูอะไรกูกูดีแล้วมาโมเป้กูว่าจะดีเลยใช่ไหมเออเราจะแก้กูจะเสียงเดียนี่เว้ยเสียงอะไรจะเสียงเดียนี่เฉยเดียเอริทบอกว่าที่เข้มแข็งจะอยากเอาเนี่ยกูเอตัวเองรู้รู้พิจารณาเอาแต่คู่มาที่หามอยู่ริมมัชชีดีเอตัวเออะไรก็ใส่ตัวนี้ดีเอตัวจะที่ประตูจะสิ่งเดียวนั่นลูกชุ่มเย็นต้องได้ทหารเลยไปต้องยาตัวชุ่มเย็นต้องได้ทหารไปถ้าโยกเวรนาเดียดเดียการาเรียต้องยาเอาหน้าที่กูว่าวิวิจัดดูเกณฑ์นี่ที่จะเข้ามาไม่ใช่ดูว่าเกณฑ์หนึ่งกินโน่นนี่เลยสักแกคุณมาเรียกคุณย่อใจอ่ะมิวสิเรามาติเป็นป่าดล่ะตัวมุติเป็นเนี่ยมามิวสิสิดล่ะที่นั่นคือยินเสียงนาจีบอ่ะเนาะมิวสิเรามาติเป็นสิดล่ะติเป็นเนี่ยมามิวสิสิดล่ะลูกที่นั่นคือจีโร่สิมิวสิเรามาติเป็นสิคุ้ยจีบอ่ะเป็นสาเรียกเป็นเป็นเนี่ยมีดูยืดดูสายอะไรล่ะสิอ่ะสิเป็นนี่มิวสิอ่ะไปไปหาไปที่ที่สี่เดี๋ยวมาเป็นมาบ้างยินเนี่ยยินเนี่ยดูเลยข้าจะรู้มาตัวเจ้าเลยแหละแต่ไม่ไปสี่ได้เลยแล้วสี่เดี๋ยวมาเป็นมาบ้างราตีจันทร์ลูกเป็นเดี๋ยวมาเลยว่าสี่ชาลูกยังเออเราลูกเว้ยแต่เออเป็นนี่สี่มาสี่ตัวนี่เลยเก่งกว่านี่เลยดูแลนี่เลยแล้วสี่ก็เลยเป็นเนี่ยเก่งกว่าดูแลนี่เลยตัวตัวสปริสเปรย์ลูกยอละดีอ่ะตัวตุ่นลุ่นลุ่นแหละแต่เขาสีไปมาม่ามาใส่เอร่าลูกเว่หอยรูตัดวารีกันเดียรีกูยูรูจาร์เอ้กันเดียรีกูตันมาพิจิตรเอริกันเดียร์เอ็มอาจูสุราสีดลาลุสกันเดียร์เอ็มอาจูว่าเวนนี่ทำไม่ใช่เชนจันเน่ขัดทุลุบีด่าไม่ใช่ตู้เชนมาไม่ใช่สุลูรากะกันเนี่ยมาอาจูสีนี่ละอาจูว่าเว้นบีเทเรมางงนี่ละไม่ใช่หรือสุลุระเนาะรีเมนลูน่ะไม่ใช่หรือกันเดียร์เรมาอาจูดียาดีโพซิทีฟเช่นน่ะไม่ใช่หรือที่ลูกพูดละกันเดียร์เรมาอาจูไม่ใช่หรือแต่ข้าอาจูดียาเรมากันเดียร์เอาหนี้ละไม่ใช่หรือเนาะอาจูดียาเรมากันเดียร์ก็เอาหนี้ละไม่ใช่หรือกันเดียร์เรมาอาจูดียาเอาหนี้ละไม่ใช่หรือก้านยาวอาจูบเสร็จเลยทำไปเสร็จเอร่ารู้ไหมที่ที่ยูดีอาร์เรมาเลยที่นันสุราจูดีบีโรเอาหนีทำชิบุเนาะถึงขาราดีอาร์เรามาพิจิตรเนียมาเอาหนีทำชิบุพิปีเรนเอามาเลยเวทเนียตัวสู้หนีทำชิบุเลยมาชิดีด้วยจ้ะกันดีอาจูดีอามาใส่ตัวเนี่ยจูดียาฮาเลเวกามาใส่ตัวนี่เลยสเปรย์เพื่อจะคู่สีเบลุที่เราสมบูรณ์เช่นดังเราจูทุกท่าไปสิเดย์เอริจะบอกกับโยระที่ยูดียาดีฮาเลเวที่ได้เมเช่นดังเราตัวเช่นลาระตัวญาดีเป็นพามาไม่ใช่หูลุที่เราสมบูรณ์เนาะไอ้ปังไรเดย์ข้าจะรอเยาวิรนาเดย์ญาติขาราดีเวียนรู้สูเรที่ติงคาราดีอะไรชูมินต้องได้ปุ่มเซมิโอเนคุณรู้ชูดอกเซมิโอเนต้องยาตบอดยาต้องยาขบายกุเลล่าจีดูยาเลยถ้าวิบัตินั้นยันได้มาชูมินดูยาเนบ่เนาะไรจัดดอกกินดูนี่เด็ดบ่ดูซาดอกเนาะชีนีพี่นี่เด็ดบ่ต้องยาดอกบ้ามาไม่ชีเด็ดบ่อันนั้นดอกอันนั้นมหูเด็ดบ่อันนี้ตรียาดอกมาไปสู่เรตบ่อากามาการียาดอกโลชนาลโลมียาเรตบ่ออัลลาปนียาดอมายาไนเดตบ่ออาวดาวุฒกาดอเ
ที่กูเออลูได้บ้ามาแบบเช่นเดิมว่าพระดอเด็กกูจะเสียดีนี่เช่นเดิมว่าวิเวดาดอเก่งกว่าลุลันนี่เดิมว่าสเปรย์จะคู่เนี่ยจะคู่หาลุลุเก่งเงี้ยนี่เช่นเดิมว่าเลยเอรีเดิมว่าเลยอาลูฮะแต่ตัวนี้เดิมว่าเนี่ยนี่กูเชื่อใจนะไปพิจารณาเลยเออเอรีชูดองเนี่ยก็จะคู่กูเนี่ยเลยไปวิปัตนาเนี่ยเอาที่อนันตาสุเรลักษณะเนี่ยเอาพอริยูดีอาวิชูนัยเนี่ยวิรณาวิชูลุยานเนี่ยติญาวิชูลุยานเนี่ยติงหาราวิชูลุยานแต่เป็นดิลูเมียนอ่ะบาญะเลยไม่เสียสิดิลูเมียนเนี่ยข้าจารย์ชาววิรณาติญาติงหาราวิญญ์สุเรปอมาแต่พอเปล่าละเลยอามาเมียนละอามาเมียนละเราบาเพี้ยนเลยเนาะอามาเมียนละดูสิที่อนันตาลักษณะต้องมาสุเรได้ยถาภูตังตมปัญญายะทัตถะภะมันกันเนี่ยอมญเนี่ยจิมันกันเนี่ยอติญญะเนี่ยชุดียุคปอมาสิญญ์3ตัตตะมันกันเนี่ยญาณญเนี่ยชุล่ะชุล่ะได้แต่คาจารย์บาผิดล่ะเนาะสรูปัตตมัยปินิพพิทติมีวยล่ะตายะเสียสอชามไม่รู้ดิแท้คาไรเนาะตะตะเนี่ยตะยุยุเนี่ยโกหกกูมันเลยตายาနေล่ะเว้ยเนาะมันตายาวุโลไม่เชิญเนี่ยโกหกกูตึกตายาเนี่ยหลูอ่ะเนาะตายานี่ล่ะเว้ยเออแล้วนิพพานเนี่ยดิตายามุสรชามตวยတော့อูเด้ไอ้ห่ากูญีงวยเด้หลุပြောล่ะครับญีงวยเด้สุดาตายาเสียชามตวยด่ากูญีงวยเด้หลุပြောล่ะไอ้ห่าหาวิปัตตนาญาณนี่ผิดปုံกูดีสักะลงตะลงเนเน่ပြောไล่ด่าครับเออญีงวยတော့บ่ผิดเลยสิตรัตตามุฤกินเป็ดตวาเด้ด่ากะเมสเสจผิดด่ากูပြောครับตัวธรรมุฤดูผัดไหนเนี่ยสร้าไม่ใช่เนี่ยมาผัดแต่พี่วิปัสสนาเนี่ยอ๋อไม่ผัดพูล่ะก็เดทิงก็สายๆอาจารย์เลี้ยงเจ้าก็ผัดไหนเนี่ยบ่ที่อนุทยาฎัปปะป่าต้องผัดทําอยู่จ้ะเราผัดไหนหมูเด้เปลี่ยนปอนี่ล่ะแต่แม้ผิดไล่รู้สิสายๆสายๆกิเลสตาเปลี่ยนไม่ปอတော့อภิผัดเออแล้วนิพพานตังวิริสติไม่ใช่ปอเมสิปอรบาเจเนวิรากาวิมุสติสิทธิ์เนี่ยลดถั่วตัวเลยกิริตาเนี่ยนี่ลงลดถั่วตัวเลยถ้าผู้สิทธิ์ผิดหาออกเปล่าแล้วสักลงนี่ตรงลงเนี่ยเนี่ยเปล่านิพพานติสรวิปัตตนาญาณขึ้นแล้วอมญินตัวเราเปล่าวิริสติสรวิปัตตนาญาณซ้อนอาเนี่ยแม้ยောက်ตัวเราเปล่าวิมุสติสรผู้ยောက်ตัวเราเปล่าตรงลงนี่เนี่ยญีงวยเด้ตรัตมุฤกินแจตัวเด้ลุตตวาเลยอ๋อไอ้นี่ลุตผู้ด้วยอเยจีตรงนี้ลุตตวาลุษิญเปลี่ยนไปတော့ဒီမှာဒုက္ခပြန်မခံတော့เนาะครับลุตตวาအခုကမလွတ်သေးလို့ရှင်ပြန်လဲနေတာလေလူอ่ะจูลีเนี่ยဆိုတော့ဘယ်ပြန်လုံးဒီမှာတော့ပြန်มาပဲครับจูลีอ่ะရှိနေအဲ့ဒီจูลีစီเนี่ยပြန်သွားတယ်จูลีฉี่ထားတော့ဘယ်မှာသွားလို့မရเนาะครับဘယ်မှာသွားလို့မရလူတွေอ่ะဒါပေမဲ့ကိုယ်จูฉี่ထားတာฉี่မှမသိဘူးတို့ကတော့လွတ်လွတ်လပ်ပဲเนาะလွတ်လွတ်လပ်လပ်ပဲဘာနှောင်ကျိုးမှမရှိဘူးရှိမှမှမသိတာလေမှန်ပါဗျကိုယ်စိတ်မှာနှောင်ကျိုးတွေကပြည့်ရုပ်ကိုနှောင်ဖွဲ့ထားတာမဟုတ်တာဒါရုပ်ကိုနှောင်ဖွဲ့မှသာလူတွေကနှောင်ကျိုးရှိတယ်လို့ထင်တာကိုစိတ်ကိုနှောင်ဖွဲ့ထားတဲ့အနှောင်ကျိုးじゃမသိပါမသိတာဟုတ်မှန်ပါဗျမသိတော့သူက freedom လို့အောင်းမေးနေတယ်ဘယ်လိုလို့ freedom ဖြစ်မလဲဒါဆိုသေးတယ်ရုပ်နှောင်ဖွဲ့ထားတဲ့စိတ်နှောင်ဖွဲ့တာပိုဆိုးတယ်မှန်ပါဗျစိတ်ထောင်ကြတာပူဆိုးတဲ့ရုပ်ထောင်ကြတာ ਨੇ เนาะမှန်ပါဗျာအေးအဲ့ဒါလို့တုံညသဘောတွေကိုအဲ့ဒါလို့ရှုတော့ဆယ်မျိုးကနေပြီးတော့ရှုပုံဒါလို့ပြောတာဟောနောက်တစ်ခါကျတော့တုံညသဘောတွေကို12မျိုးရှုတော့12မျိုးကနေပြီးတော့ရုပ်ဝေဒနာသညာသင်္ခါရဝိညာဉ်လို့ဆိုတဲ့ခန္ဓာ၅ပါးကိုရှုတော့12မျိုး ਨੇ ที่ตนญาตบอကိုရှုလို့ရသေးတယ်12မျိုးနဲ့ရှုပုံကိုတစ်ခါပြတ်အဲ့တော့ဒီနေရာမှာဘယ်လိုရှုတာလဲလို့ဆိုတော့12မျိုးနဲ့ရှုပုံကြတော့သူကရူပံနတ္တတော်တဲ့ဒီမိစ္ဆာဝါဒရှိတဲ့ပုဂ္ဂိုလ်တွေကတတဝါလို့ထင်နေတယ်အကုန်လုံးနဲ့ဒီတိုင်းပဲထင်ကြတာပဲဒီကြည့်လိုက်လို့ရှင်တတဝါလို့ထင်နေတယ်ကျုံးနေနံနှစ်ခုဆိုတာကပြောလို့သာပြောရတာထင်တာကတတ္တဝါလို့ပဲထင်နေတာပဲမှန်ပါပါဗျာเนาะကွက်စိတ်ကလေးလှုပ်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 သွားနေတတ္တဝါလေးပဲပက်ကြည့်လေးလှုပ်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 သွားနေတတ္တဝါလေး
ตัดวาลุเวชนาไปเลยดูเรตัวลานลูกชาเนี่ยตัดวาลุเวชนาไปเลยเอริมาจีเอริลุพิโอเรตัดวาสุระพอบูตัดวาสุระโอฮาระตัดเป็นยาวูเพชาบีเนี่ยขาจารอดูว่าเชื่อแน่นนักคู่เรียนเมียนบุโลอัฐบอแล้วมาสิเสียเราพยายามเยอะแล้วดูเปลี่ยนเนี่ยวิโดริเบะพัฒนาจะมาดาวูทีกากันเนี่ยอยู่วิโรมาหาเลยทีตัดดาสุเรศกันลงหาเลยอายาต้องตัดดาบหูผู้เลยเนาะอายาต้องตัดดาบหูผู้เลยไม่ช้าอายุวาระเด็กอ่ะพี่เลยอัตตาเนี่ยลาตุเรศกันลงทีลูกพี่เลยถ้าเราปูเส้นเนี่ยนะเนาะสรุปแล้วยุคเทมาตัดดาสุรามชิวเจริญสโลนตัตตาสโลนตัตตวาสโลนยกเทมามิชิวเวรนามามิชิวเตียนามามิชิวเตียนคาราสโลนามิชิวเตียนคารามามิชิวเวียนามามิชิวตัตตาสโลนตัวอันนี้วิโรสิทธิ์ตัวนี้เจริญสโลนเนาะเออเอริเจเป็นเนี่ยที่สกัลลูนเนี่ยเจ้าน่าจะคือน่าสีวะถ้าเล่นไปดูไม่สารีไม่ใช่วารีดีไม่ใช่เดทีดีตัวเนี่ยที่สกัลล์สโลราเนาะฟิโลโซฟีเกตังลูกเจ้าละแต่มาอยากให้มาเจ้าหนี้เลยแต่ถ้าเจ้าเรามาหูฟูลุสโลเลยเนาะแต่มาลูกเรียเจ้าเลยแต่สุนันวาระอันนี้เนี่ยเจ้าเลยแต่ที่อากาศตัวว่าชีวะสุนันที่อยู่ในนั้นเนี่ยที่เราเห็นเนี่ยมาชีวะสิเรลูกยูซาร์เลยแต่เรียกเจ้าละได้เนาะเอร่าจะมุยูฮานาชีวะสิวาสุเรตบอกเลยคิดสิ่งนี้เลยสิวาสุเรตบอกไม่ชิบูเลยถ้าจะมุตโตญะวิรณามาสิวาสุเรตบอกไม่ชิบูเตียนยาสุเรตบอกสิวาสุเรตบอกไม่ชิบูเนาะเตียนยาเตียนคาระเวียนโนมาสิวาสุเรตบอกไม่ชิบูอะไรก็คิดสิ่งนี้เลยถ้าจะมุตโตญะอ๋อนัตตโตนัสิวะเอาหน้าเด็กดูเรียกเทียนยาเลยนระลูลุเทียนยานะครับลูลุเทียนเนี่ยเอร่าเลยเป็นนราสุเรศกัลลูกาตันวาสุเรศกัลลูเนี่ยลาตระนดูเต้าเนศกัลลูระคือเว้เอรีนราสุเรตบ่ฮาเลยดูเรียมามิชิบูลุที่ลุที่ยูวีรนาเทียนยานิการาวิญญ์ขันังอาวาเรมามิชิบูถ้าจะว่านนรกนราเลมหูฟูลุลูเลมหูฟูลุที่ลุพิจารณาเนาะนั่นแหละครับนั่นมานุวมานุวาสุเรตันวาลุพิจารณาศกัลลูระคือเว้ตัวเลยฮะมาสิเชื่อเราเยอะลูเลนลูติลูกยันเนี่ยแต่มานวาวที่เป็นเนี่ยมารู้ลูเลนลูกยันอะไรสิเลยมานวาวตะโคลูกยันอะไรสิเลยตัดวาลูกยันอะไรสิเลยเนาะแล้วที่เนี่ยมารู้ตัดวาสุเรได้เป็นเนี่ยต้องเนี่ยสกัลลุงเชล่าถูกปะที่มาตัดตาสุเรสกัลลุงแล้วได้ข่าวจารอน่าเอทีน่าปุริโตแต่เลยไม่สวารีดีตั้มมาทาร์เลยยูยูอเมียวตมีโยโย่อเมียวตาดีโลได้เป็นเมียวมโหผู้บอกเนาะใช่ครับตัตวะอชิสุดะอันนี้เนี่ยผู้ยุคมายุคผู้ตบมาตบฤดูไอ้ฤดูฤดูจี้ปิ๊ดณไอ้ที่อเมียวตมีแลมโหผู้ณปุริโตอเมียวตาแลมโหผู้มะตระวะแลมโหผู้ผู้ตระวะแลมโหผู้ตรงญาตะแต่เพ่ဖြစ်တယ်တို့ဒီလိုဆိုလို့တဲ့ဘောပေါ့အနောက်တစ်ခုပူရှင်းတဲ့ဟာကြတော့ပါတော့ဆိုရင်ณအတ္တဟာလေအတ္တမဟုတ်ဘူးတဲ့ရုပ်ဟာအတ္တမဟုတ်ဘူးတဲ့နအတ္တနိယံအတ္တပိုင်တဲ့ပစ္စည်းလည်းမဟုတ်ဘူးတဲ့နအတ္တနိယံအတ္တပိုင်တဲ့ပစ္စည်းလည်းမဟုတ်ဘူးဟောနောက်တစ်ခုစကားလုံးပြောင်းပြီးတော့ပြောတယ်နာဟံအဟံဆိုတဲ့စကားလုံးနဲ့ပြောတယ်တခါတခါကျတော့အဟံဆိုတာ I ပေါ့အင်္ဂလိပ်လို I ငါဆိုတဲ့အဓိပ္ပာယ်ပဲနာဟံနအဟံငါဆိုတာလည်းမဟုတ်ဘူးနမမမမဆိုတာငါဟာမိုင်းငါဥစ္စာဆိုတာလည်းမဟုတ်ဘူးငါဆိုတာလည်းမရှိဘူးငါဟာဆိုတာလည်းမရှိဘူးဒီလိုပြောတာเนาะအတ္တလည်းမရှိဘူးအတ္တပိုင်တဲ့ပစ္စည်းလည်းမရှိဘူးဒီထဲမှာရုပ်ဟာအတ္တလည်းမဟုတ်ဘူးအတ္တရဲ့ပစ္စည်းလည်းမဟုတ်ဘူးရုပ်ဟာငါလည်းမဟုတ်ဘူးငါဟာလည်းမဟုတ်ဘူးဝေဒနာဒီငါလည်းမဟုတ်ဘူးငါဟာလည်းမဟုတ်ဘူးတင်ညာသင်္ခါရဝိညာဉ်တို့ဒီငါလည်းမဟုတ်ဘူးငါဟာလည်းမဟုတ်ဘူးလို့ဆိုတာရှင်းရှင်းကြီးမြင်အောင်ကြည့်ရမယ်လို့ဒီလိုပြောတာเนาะဟုတ်ပါဘူးခင်ဗျာဒါအရက်သုံးငါဆိုတာတဲ့ပူလေးနဲ့တယ်လို့ဒီလိုပြောရမှာပေါ့မှန်ပါဟုတ်ပါဘူးပထမတော့အရက်ကိုပဲညင်းမှုလိုအပ်သေးတာပဲလူတွေကငါလို့ထင်နေတာကိုအဲ့ဒီ
นามาบุลุมเนี่ยเอาจูซาบุกว่าเลยปัจมาเสนอดูอัดดูอัดถามไปบอกงาหาลูกเทนี่เลยเทนจะเอาเลยเล่าคนรู้เลยไอ้ราสุรงาเลยมาบุงาเลยมาบุสุรบดูหาเลยเดชาลุยหาลาสุน่าเอ็นยาดันเดชาลุยหาเลยมาบุเลยไอ้ราชาลุยหามาบุสุรเดชาอายาวุตุดูคุยหาลาเลยสุนักขัตสีบดูหามาบุอารมณ์เนี่ยอะไรด่าแต่นักจิตเนี่ยยี่เวอโคโนบิอาท่านะโอ้ตัวนักจิตยินสูท่านะสันนักคุณเนี่ยยินสูท่านะยี่เวกองทีเดียวมายินสูบีโรบิอาท่านะไอ้เรื่องยินสูท่านะสูสูด้วยเพียงที่ยูฮาตัดวามหัวบุยูฮาซีวามหัวบุยูฮานารามหัวบุยูฮามานวาสุตัดวามหัวบุยูฮาไอชีสุเรมามหัวบุปุริดาสุเรจามหัวบุอันดับมหูอันดับนี้อันดับไปใส่เนี่ยยามหูฮันลุสุเรียามหูมามาลุบโยมเอียามหูแต่ชาลุยฮาลุบโยเจ้าเลยไม่ชิวบดูฮามาเลยโยลุมยามหูอ๋ออารมณ์ที่ยินสุเจสนมิโอเนตุญญาตบ่เนี่ยเอาชิวบูเดวิบัตินันยานเนี่ยที่บ่โอ้โยเนาะเอรุลุสนมิโอเนยินสุเจได้ไปไม่ในไหนเชี่ยจิไลดีหลุดสไลด์ได้ครับถ้าโยเวรณะเตญะติงคาระวิญญาณโกยถาภูตะตะแกอภิมันไดตัมมปัญญาวิปัตตนาญาณเนฐัฏฐปะชุญญ์ยิ้มเลยဖြစ်တယ်ဒီလိုဆိုလို့လားပေါ့เนาะအဲ့တော့วิปัตตนาကျင့်စဉ်လေးတစ်ခုကိုဒီအနရလက္ခဏာတုတ်တုံမှာဒါရှင်းရှင်းလေးဒီလိုဟောတာဟုတ်ရှင်းရှင်းလေးဟောတာยถาภูตังตัมมปัญญายะตถะภะยถาภูตังตัมมปัญญายะตถะภะยถาภูตะဆိုတာအရှိကိုရှိတိုင်းမြင်မှုလို့ဘုန်းကြီးတို့တွေကအရှိကိုအရှိလို့မမြင်ဘူးမရှိတာသွားမြင်နေတယ်အရှိပေါ်မှာအထင်နေနဲ့သွားနေတယ်ပေါ့အရှိကိုအထင်ကခုံးအုပ်ထားတယ်ပေါ့အဲ့တော့အရှိဆိုတာအခုဒီသဘောတွေဟာဒီအရှိတွေကြီးပဲတတ္တဝါမဟုတ်တဲ့သဘောဟာအရှိဇီဝမဟုတ်တဲ့သဘောဟာအရှိနော်ဖို့မဟုတ်မမဟုတ်စွာတွေကအရှိအဲ့ဒီအရှိတွေကိုဒီအထင်အမြင်ကနေပြီးတော့သွားပြီးတော့ဖုံးလွှမ်းထားတယ်တဲ့ဖုံးလွှမ်းထားတော့ယထာဘူတအဖြစ်မှန်မဟုတ်ဘူးအဲ့ဒီအဖြစ်မှန်ကိုတဏ္မာနဲ့တော့မမြင်နိုင်ဘူးတဲ့တဏ္မာပညာယတကယ်ကိုမှန်ကန်တဲ့ဝိပဿနာဉာဏ်နဲ့မှမြင်နိုင်တယ်လို့ဒီလိုပြောတာတဏ္မာပညာဆိုတာတဏ္မာပညာမဟုတ်ဘူးဒီမှာတဏ္မာဆိုတာတကယ်ကိုမှန်ကန်တဲ့ပညာယဝိပဿနာဉာဏ်နဲ့မှတရတာဗန်ရှုမြင်နိုင်တယ်လို့ဒီလိုဆိုလို့ပဲအဲ့ဒါလို့ရှုမြင်လိုက်ပြီဆိုရင်ဘာဖြစ်လဲရူပတမိန်ပိနိဗ္ဗိန်တိရုပ်ပေါ်မှာตายရဆရာရှားမတွေ့တော့ဘူးအမှန်မြင်လိုက်ပြီရှားမတွေ့တော့ဘူးဝေဒနာတမိန်ပိဝေဒနာတုပိဝေဒနာယပိနိဗ္ဗိန်တိဝေဒနာပေါ်မှာလည်းตายရရှားမတွေ့ဘူးတင်ညာယပိနိဗ္ဗိန်တိတင်ညာဆိုတဲ့သဘာဝတရားပေါ်မှာလည်းตายရရှားမတွေ့တော့ဘူးတင်္ခာရိတုပိနိဗ္ဗိန်တိသင်္ခါရလို့ဆိုတဲ့ဉာဏ်နဲ့စေတသိက်တွေသင်္ခါရဆိုတာအလုံးသိတဲ့အတိုင်းလောဘလည်းသင်္ခါရပဲဒေါသလည်းသင်္ခါရပဲမောဟလည်းသင်္ခါရပဲအလောဘလည်းသင်္ခါရပဲအရောဒအမောဟလည်းသင်္ခါရပဲဝိတက်ဝိสารဒါတွေလည်းသင်္ခါရပဲပိဋိလည်းသင်္ခါရပဲเนาะဉာဏ်နဲ့စေတသိက်တွေအလုံးသင်္ခါရတွေကြီးပဲအဲသင်္ခါရဆိုတဲ့စေတသိက်တွေပုံမှန်လည်းပဲစိတ်ကိုမိပြီးတော့ဖြစ်တဲ့ပြောမယ်ဆိုရင်လူတွေရဲ့အတွေးတွေလူချင်းစိတ်တွေလူချင်းနာတွေမလူချင်းနာတွေမုန်းတာတွေချစ်တာတွေအကုန်လုံးဟာသင်္ခါရတွေကြီးပဲကောမှန်ပါပါဘုရားအဲ့ဒီတရားတွေပေါ်မှာလည်းပဲနိဗ္ဗိန်တိပါရစရာဆိုတာရှားမတွေ့ဘူးတဲ့ဘာမှအနှစ်မရှိဘူးငါပြောတော့ကြီးလို့ပဲငါပြောတော့ကြီးကိုတစ်ဖက်ချင်းတစ်ဖက်ချင်းခွာကြည့်နောက်ဆုံးမှအလိတ်တွေကကုန်သွားရင်ဘာမှမရှိဘူးမှန်ပါပါဘုရားနော်ငါပြောဘူးကိုခွာကြည့်ပါလားအလိမ့်လိုက်အလိမ့်လိုက်အလိမ့်လိုက်တွေ့တာနောက်ဆုံးအလိမ့်ပြီးပြီးပြီးပါဖြစ်တော့ဒီလိုပေါ့အနှစ်ဆိုတာဘာမှရှာပြေးမှာမဟုတ်ဘူးအဲ့သင်္ခါရတွေလည်းတစ်ခုချင်းတစ်ခုချင်းဒီ50လုံးတစ်ခုချင်းတစ်ခုချင်းကြည့်လိုက်အနှစ်ရှိလားဆိုတော့အနှစ်မရှိဘူးအဲ့လိုဆိုလိုတာပေါ့နော်အဲ့တော့အိုးဘာမှအနှစ်မရှိတဲ့အရာတွေဆိုပြီးတော့စိတ်ထဲကနေပြီးတော့ငြိမ့်ငွေလာတယ်ตายရစရာရှာမတွေ့တော့ဘူးတဲ့အဲ့တော့ตายရစရာရှာမတွေ့တော့ဒါဖြင့်အသိစိတ်လေးပေါ်မှာရှိလာလို့ဆိုတာသကုဝိညာဉ်စိတ်သောတာဝိညာဉ်စိတ်မျက်စိနဲ့အစဉ်အာယုံဆုံးလိုက်တဲ့အခါမှာမြင်သိစိတ်လေးပေါ်လာတယ်
เอริมีนดีสิกลีมาโยตายาเซียสีลาสมิชิวพี่พี่เปียตัวละเป็นลูกตายาเซียก้าวเลยพอไรแต่เนี่ยเปียตัวเปียมีเนาะเสเสเนเสเสเสเนตัวพี่เราดีละแต่คุยแต่ด่าดามาตูเราตูเราเนี่ยเอ็มดามาตูเราเนี่ยสิกบอมเปปบอมตัวพี่เราตายาเซียสุราสีในมามเลยเออเวียนนั่นแต่ไม่เป็นไม่เป็นดีเวียนสุราดูบอมยันเลียนี่ตัวเว้ยยันเลียนี่เลยสามามาเขาบอมเขาด่าเนาะยันเลียนี่จีบูจาวาเรียนดูดิมีมีจีบูจาหน้าเว้ยก่อนที่เราหน้าเรานี่ท้าวีรพอเราหน้าเราท้าแต่เราก็ภาษากับมีมีวีรยาวจันทร์เราก็พูดท่าพอภาษาไทยมีชาไลบีมีชาไลบีก็เป็นอันนี้ทบยามลงเช้ากันนี้ทบยามเลยสุดยาชีเดดูดีอ่ะภาษาจีเขาเล่าเนี่ยฮ่าสานายนะชีเดนตุเลทเหรอคนนั้นตะลุงเนี่ยไปชีเดภาษาเทศเชลัยได้เลยงามเนี่ยอากูเช็คกันนี่ตะลุงชวนอะไรสักอ่ะเดี๋ยวไปลุงมีอะไรเช็คให้ตัวกูเอาเทจีวันละยามละแล้วชีเดดูดีอ่ะอ๋อเนี่ยจ้าละเนาะแต่จ้าจ้าเขาเนี่ยเทติดตาชีเดเทไปไปวิวบอลลัวชีเดเนี่ยได้เช่าฮ่าพี่ตัววิลเขาถึงแล้ววันนู้นจะไปกับไปท่าเนาะเอราเลยเววิญญาณสุดเลยตัวอะไรเวมายุปมาณสักวิญญาณนั้นสักวิญญาณยัดเล็บเล็บยาตุสีเดือดเทนเดียวเล็บยาน่ะมองดูว่าเส้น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 เพี้ยตัวแล้วพี่บีมเพี้ยตัวบีพี่บีมเพี้ยตัวบีพี่บีมเพี้ยตัวบีดูว่าวิญญาณไม่ได้ทำเล่นยันในห้องเนี่ยพี่บีเพี้ยนี่ละน้องน้องบอกละตัวมองดูตัวมันเล็บยาทากันละวิญญาณเดียวว่าไม่ได้ทำเล่นยันในยันเล็บยาทากันเอราก็เข้าเทียนวิโรงาใส่ลามสันเนลเบียวดีเลยเนาะงาใส่กับเมียบูงาใส่ลามสันเนลสุบิโรคงอยู่ไรเดียร์เลยตูเรียะงาใส่กับเราจีเลนเนี่ยเดี๋ยวเราใส่ยี่ปะไม่ใช่หัวดูเรียะเราใส่ยี่มาสีจาเรนเนี่ยสุก็ใส่เลยก็คงอยู่เดียร์เลยอ๋อเอเรดูมาอยู่เป็นเมษาเวียนน่ะใส่ฮะเลสานเนี่ยเอริเลซาร์เนี่ยตัวสุดเลยเวียนยังบอกมาเลยเวียนยันนั่นมีบินได้บินดีนิ้วตัวนี้ป้ามาตายอาเซียสามสิบูเลยเออหนิ้วมีสุดแล้วเนี่ยเรื่องเนี่ยได้บินนั่งวิริสดีเลยนิ้วตัวนั้นเนี่ยเรื่องเนี่ยเอริบอกมาตัวตามุสุดเลยตนารากับเจ้าตัวเออมีเนี่ยสุดเลยก็วิชาพิจิตรพอวิชาพิจิตรตัวตามุริเกณฑ์ตัวเราเนาะวิริสติเข่งกว่าเลยตัวดำมืออุดีวิโรพยาบิมันเลยวิริสติสุราตัวตาลายองมงดีลายองอารมณ์พับจะเสดวาร์เลยที่เราสรุปได้กิเลสอะไรพับเสดวาร์เลยเอริลูกกิเลสอะไรฮะลงวันตัวลงมียาเราพับเสดวาร์เลยข้าจารวิราคาวิมุสติเข่งกว่าลุลละตัวเราวิมุสติลุ่มยาวตัวเลยไปดูลุ่มยาวถ้าเราสุราดีสิกลีมาท่านเดลเล่โลภะผิดฐานิโทสะผิดฐานิโมหะผิดฐานิโลภะริเนี่ยชินด้วยล่ะโทสะริเนี่ยชินด้วยล่ะฐานิอ่ะหลุดถั่วตัวเลยดูดูပြောล่ะเนาะครับเออหลุดถั่วตัวในสิทธิ์นี้อ่ะไม่เป็ดได้สิทธิ์ล่ะรู้สึกดีไม่ถูกพูเนาะหลุดถั่วตัวในสิทธิ์ห่าอตเวตาไม่ရှိတော့တဲ့စိတ်ကိုပြောล่ะครับစိတ်ဆိုတာပဲစိတ်မှာမမြဲဘူးဒီပြတ်သွားတဲ့စိတ်ကိုဖြူစင်အောင်လုပ်လို့လည်းမရဘူးဘုန်းကြီးတို့เนตละมาตวาตินังปูชะตรงนั้นเนตละงะอมยุทมีเดียวก็เมยยัสสอบยากะเด้สึกอ่ะผิดไปเป็ดเด้โหลเลยฮ้อเด้แต่แฟกะสึกกูผิวเสียงท้าอ่ะเมโหลเลยฮ้อเด้ผิดไปเป็ดตวาเด้สึกกูบะโลลุผิวเสียงท้าไหนมะโหเนี่ยเอ้อละบะโลน้าเลยอ่ะมะโหเดี๋ยวเมยเด้เออเมยတော့เป็ดตวาเด้สึกกูพะยากะผิวเสียงโหลไคน่ะหมอกูโหลสึกมาอาจารย์นักครูชื่อเด้โหลชูเส้นเนี่ยใส่ผิดผู้อย่างด้วยอาจารย์นักูยินน้อยเนี่ยใส่ผิดผู้อย่างด้วยอาจารย์นักูอายอนิโตมนติการะဆိုတယ်နှလုံးသွင်းမမှန်ဘူးဆိုလို့ရှိရင်ယင်น้อยเนี่ยใส่ดิဖြစ်တယ်တွေ့တာတယ်မုန်းดีတယ်ဆိုใส่ดิล่ะအဲ့ဒါကိုอายอนิโตมนติการะဆိုတယ် condition ကိုယောนิโตมนติการะမှန်မှန်ကန်ကန်စဉ်းစားဆင်ញင်မှုเนี่ยအစားထိုးတာအစားထိုးလိုက်တဲ့အခါယင်น้อยเนี่ยใส่ดิမလာတော့ဘူးဖြူစင်เนี่ยใส่ดิล่ะဒီညစ်ပြီးတော့ပျက်စီးသွားတဲ့စိတ်ကိုဖြူအောင်လုပ်တာမဟုတ်ဘူးเนาะဟုတ်ပါပါဗျာဒီအာယောနိသမနတိကာရကြောင့်ထတ်တလဲလဲဖြစ်နေတဲ့ညင်နွမ်းတဲ့စိတ်တွေနောက်ထပ်မလာအောင်ဖြူစင်တဲ့စိတ်နဲ့အစားထိုးသွားတဲ့သဘောအကြောင်းတရားကိုပြောင်းပေးတဲ့သဘောပဲလို့အဲ့ဒါကိုဆိုလိုတာလို့သူ့ကိုဒီလိုရှင်းပြောအောင်
เดี๋ยวเราคุณลุ่มยาวตัวอะไรสุดเลยสิ่งนี้เพศสิ่งกันลุ่มยาวถ้าเราลุ่มมีเสียชีกิริยาดีเนี่ยไปรอมามาด้วยเลยสิ่งลุ่มยาวเดี๋ยวสิ่งลูกขอละสิ่งสุดละอายุเนี่ยด้วยเลยข้าเจ้ากิริยาเนี่ยตัวด้วยเลยบ่เอริกิริยาดีเนี่ยไปรอมามาด้วยเราตัวดูอายุเนี่ยด้วยลูกพี่เชิญพี่เนาะพี่เชิญแล้วพี่พี่ถ้าเราอดีตไปพี่มาไหมพี่ลาลูกเชิญเป็นกิริยาเนี่ยมามาด้วยเราเลยสิ่งวิบูดังสิ่งเดียวที่ลูกย้อนละเออล่ะผู้ใช้พิจารณาวิสัยทัศน์มาด้วยเราคุณดิเออล่ะยานาพิจารณาวิยานาบอกว่าใช่ค่ะทารีย์ด้วยลมยานาคุณดิเอ๊ะถ้าจะมองดูอะคุณดูตรงนี้ตัวบริวชูดังเซมิโอะพิเศษชูดังเซนเดมิโอะพิเศษที่ยูวีร์นั้นเดินยานิคาราวิเนียสุเรที่ตัวบริยาริวชูดังอันนี้คือว่าชูมีตรงนั้นเช่นพิจารณาเลยพออีกเรื่องหนึ่งมันเรียกว่าตีปีโดโทรมาโหตีเด็กมามันกันเนี่ยเนี่ยตีเด็กมาที่อยู่ในนั้นเนี่ยถ้าเราวิญญาณในปมาจุดด่านนี่เด็กที่จุดด่านมุกิเลตารีสิ่งก็เนี่ยน้องเราได้เด็กกิเลตารีก็ลูกเกณฑ์ไม่มาพิเศษเอริกิเลตารีก็ลูกเกณฑ์ลามาด่านเนี่ยเสียดูขารีก็เลยเป็นลมยาวไม่มาพิเศษสุดละกูซีกูซีตัวจ้าบีโอมิมิรุตันมาชีเรียอยู่ในนั้นเนี่ยถ้าเราวิญญาณรู้สุดเลยที่ตัวว่าเดียร์ก็มันดีอ่ะตรงนี้ตัวเราชูดังมาหนีบีโร่วิบัตินาเดียวเช่นจันจูกุอัฐุเช่นเพียงอามาเดียวดิสิอังเช่นจันจูกุอัฐุนัยยะบาเจกงจะดีเขมิดาปุยตัดวามยาสวาเพียงกว่าฉันตาจะวาสีตัดวามยาสวาเพียงกว่าฉันตาจะวาสีมิดาเยจังกาพยังวิญญาณญาบาลีมิตรเยจังกงาพยังวิญญาณญาบาลีเอสิจัมมาสิจันนาดุยาสันดาปิบาลีเตชิจัมมาสิจันนาดุยาสันดาปิบาลีผลันดาทุกขปิงเกสามิดาปุณิจุติงมามโนตรดิตาเวตังปวายันตุทุกขันตกามิตรปุณิจุติงมาสุปองปุอะมิตรดาหูยอมอยู่ปาเวงเวลาเมเนยอมยินเสยยงปองสงยะเจญังตะเวตังเจเมอุตงนงสงญาสวาตัตตวะโดอิมโนตรดิเมญะผุสินเอจีลินติเยเซนปิติณสิ่งณะลุงติหุโตเยอัญญีอะตวินัยทุกขเวงตาสินทาวระเอญะจิตาตายาปวนลันฉันทาทุกขดิหุโตกุมุฑฑราจาวันโนติผลันดาวันตาสินมิวุมุลูเลยะจินุเวจงผู้ปวญญะกงนิภิเวทุกขณะกาลีอ๋อลีเดยอเสตติญญปิติดิหุโตยะนันโนติปวายันตุกังสวาเมตุใจไหลวินิจะวาสิกงตะดีอาเมน